พี่น้อง โอ้ย ข่อยมารู้โตนชาติศิลปินของหมอลำวงเจริญบันเทิงศิลป์แท้พี่น้อง ไปแสดงอยู่ทางจังหวัดพิจิตรพุ้นน่ะ ถืกเขาซาก ถืกเขาข่วนคอจนมาแดงจึ่งขึ่ง ซุมเจ้าเบิ่งแบะ แดงอีหลีนั่นน่ะ คันเทื่อหนึ่งเทื่อเดียว คันเฮ็ดค่อยๆ มันสามารถสิแดงเนาะ โอ้ย แต่รู้โตนชาติแต่คำเพียงอีแม่ เขาเจ้าก็เขียนไว้จังซี่ล่ะ เมาแล้วทำนิสัยแย่ๆ ชื่นชมศิลปินได้แต่พอม่วน อย่าทำขนาดนี้เลย กระชากน้องหน้าเวทีตั้งหลายรอบจนเป็นฮอยเล็บขนาดใหญ่ บ้านคุณขาดความอบอุ่นเหรอ บ้านเจ้าขาดความอบอุ่นติ มาซากแฮงคักแท้ ครอบครัวเจ้าน่ะขาดความอบอุ่นคักแท้ นิสัยบ่ดีฮ้าย โอ้ย เห็นเขาตาฮักก็เฮ็ดไปตาพึดตาพื้อเนาะ เขาเป็นศิลปิน เขาก็มีเกียรติมีศักดิ์ศรีอยู่เด้อ เห็นว่าก็ได้ ลาวก็สิรูปหล่อหลายเติบอยู่ดอก ขาวอ่อนหล่อนอยู่นั่น พี่น้องเบิ่งแน่ เขาเจ้าถ่ายมา บ่เห็นหน้า แต่เห็นขาวๆ เนาะ ผิวพรรณก็ดีดี บักหล่าคำแพงอีพ่อก็ได้ มันก็สิมักก็สิชอบติเนาะ ซุมอันเฮ็ดนี่ก็ได้ ชอบเขาก็ชอบธรรมดาแน่ เขาเป็นศิลปินเขาก็มีเกียรติคือกันเด้อ ไปขูดไปข่วนเขา เว้าบ่ปานนั้นเป็นแดร็กคูล่าบ่ เป็นผีปอบบ่ มักข่วนมักหยิกมักอันจังซี่แท้ นิสัยบ่ดี การแสดงครั้งนั้นของหมอลำวงเจริญบันเทิงศิลป์ เป็นบุญกุ้มข้าวใหญ่ วัดห้วยแก้ว ตำบลห้วยแก้ว อำเภอบึงนางราง จังหวัดพิจิตร พี่น้อง เมื่อวันที่ 20 กุมภาพันธ์ 2569 บุญกุ้มข้าวใหญ่อยู่จังหวัดพิจิตร ทางภาคกลางพุ้นน่ะ กะบุญคือทางลาวอีสานบ้านเฮาเนาะ เพราะว่าจังหวัดพิจิตรนี่จะมีลาวหลายกลุ่มนะ ที่อพยพมาจาก สปป.ลาว ถูกกวาดต้อนมาจาก สปป.ลาว ตั้งแต่สมัยสงครามรัชกาลที่ 1 กับรัชกาลที่ 3 ศึกเจ้าอนุวงศ์นั่น ก็ถูกกวาดต้อนมาไว้ภาคกลางหลาย จนมาได้สร้างบ้านแปลงเมืองตั๊ว เป็นบ้านลาวนั่นลาวนี่ ลาวก้อ ลาวตี้ ลาวเวียง ลาวพวน มีหลายกลุ่มนำกันพี่น้อง อันนี้ก็คือสิเป็น อาจจะเป็นคนลาวอีกกลุ่มหนึ่งก็ได้เนี่ย เพราะว่าบุญคือทางอีสานบ้านเฮา แต่คนอีสานบ้านเฮาก็อพยพไปอยู่หลายพี่น้องเอ๋ย โอ้ยเนาะ พุ้นน่ะ เฮ็ดบุญกุ้มข้าวใหญ่คือจั่งอีสานบ้านเฮา อุ้ย สวยงามพี่น้องเอ๋ย คนไปเบิ่งก็หลายหลายเด้มื้อนั้นน่ะ พอสมหอมสมควร แสดงว่ามีคนกลุ่มลาวอีสานเยอะพอสมควร ทั้งคนลาวคนอีสานเยอะพอสมควรล่ะ แต่ว่าให้แสดงว่าทำดีงามให้เขาเบิ่งแน่ อย่าให้เขาดูถูกเฮาได้ ว่าคนอีสานเป็นจั่งซี้ คนลาวเป็นจั่งซี้ คนเบิ่งหมอลำเป็นจั่งซี้ คนดูหมอลำน่ะต้องแสดงว่าทำอันดีงามให้เขาดู ไม่ใช่ว่าไปซากคอเขา ไปข่วนคอเขา เขาสิว่าเฮาเป็นคนต่ำ เป็นคนตกเกรด ซุมเบิ่งหมอลำนั่น เป็นคนบ่มีมารยาท เป็นคนนิสัยนั้นนิสัยนี้ คนจะจ้องว่ามันเยอะอยู่แล้ว พี่น้องเอ๋ย จั่งจังหวัดพิจิตรน่ะ มันมีลาวเป็นกลุ่มเป็นกลุ่ม คนสิจ้องว่ามันก็มี ฉะนั้นแล้ว ให้เฮ็ดมาทำอันดีงาม แสดงสิ่งที่ดีงามให้เขาดู อย่าเขาดูถูกเขาได้ อุ้ยเนาะเฮ้ย แล้วที่สำคัญ ตาลิโตนศิลปิน เขาทำมาหากิน อย่าไปดูถูกเขาปานนั้น เฮ็ดเขาตะพึดตะพือปานลูกบ่พอมีพ่อมีแม่ โอ้ยเนาะเฮ้ย สงสารเขาหน่อย เอ็นดูเขาหน่อย อย่าทำอย่างนี้ มันมีเด้บางคนน่ะนะ เมาเข้าปาก ความยากบ่มี จับมือเขาบ่จับซื่อๆ เทิงจับ เทิงหยุม เทิงหยิก จั่งซี้ก็มี ซากเขาดึงก็มี โอ้ยเนาะ ซ่างเป็นฮ้าย โอ้ย ส่ำนี้ละ เว้ามาแล้วข้อยก็สูนแทนศิลปิน เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ